जीआरएस पार्लमेंट सभ्यु प्लकार पटको निर्वहिस्ट डेली दाने जवाब ले मैं अड़ते बाइल्ड राइस को तेलंगाना वे बाइल्ड राइस बाइल चे ओनली 50% बाइल चेनपड़े याबाई शातमें रा राइस अंत का उलटा पलटा माला मे बिह्य कुनमा अंद्र मंत्री किशन रेड्डी माटा बैडल के अंत दुरद चाल दुर्मार्गम पद्धति चाला चाल दुर्मार्गम पद्धति और राष्ट्रा की केन्द्र मंत्री उसे राष्ट्र प्रजा सतोष पड़ता अरे अच्छे ओनर भाई को राष्ट्र में गटने पड़ता यासंग बाइल रेस वस्तुवाले अच्छे सिपाही किशन रेड्डी इतना उपस्ते सिपाही किशन रेड्डी अंत कदा कुणम रंडा केन्द्र मंत्री आवना तेलंगा को अर्थं चाटगा दद्दम ऐम वेरी सारी एम माटा अतन उन्मादलाटा ई ब्लेम डेफिनेटली नी दम्मे प्रभु मंत्रो को बाइल्ड राइस तेलंगाना वस्तु बाइल्ड राइस वस्तदी 35 डिग्री टेंपरेचर पड़ते पट को अभी सात का दिखने पालसमी मे चेतगा मंदिर जरूरतारा मीद रईत हंत प्रभुत् दिखमाल चटी मी प्रधानमंत्री क्षमापण चपंडी अल रही मत भारत देशा भारत देश रईतांगा एनकू क्षमापण ना अर्थ का 750 मंदिर रैत पुटन पे हंत पार्टी माटतारा रईत राबंधु पार्टी वास्तव का 750 मंदिर चचिपोलेदा 13 నెలలు పాపం వారు కరోనాలో ఎండలో వానలో చలిలో ఆడ చస్తే వాళ్ళని ఆందోళన జీవులని అవమానపరిచి ఇష్టమైన నోటికొచ్చిన కారు కూతలు తిట్టి కొట్టి సంపమని హర్యానా ముఖ్యమంత్రి చెప్పి కార్లకిచి తొక్కిచి సంపి చివరికి క్షమాపణ చెప్పింది మీరు మళ్ళా సిగ్గులేకుండా మాట్లాడుతుంది ఇలా మేము రైతు బంధువులం మేము చేయలే నాశనం అయిపోయినటువంటి చెరువులని బాగు చేయలే कनबड़ते दा ये ऊरकोस्व प्राजेक्ट मे कटले कनबड़ते इला स्टेबिल कयकू आनगोइंग प्राजेक्ट मे कंप्लीट इवा कंप्लीट एल एमपैल प्राजेक्ट इवा कंप्लीट मिड माइनर प्राजेक्ट इवा कंप्लीट नेट्टेंपाडु कलवकुर्ति भीमा कोयल सागर इवा कंप्लीट दशाब्दाल तरबड़ पे उ देवादल प्राजेक्ट इवा कंप्लीट इवन का अडगोल का माटाड़ता राजकीय चिल्लर राजकीय मारता चिल्लर लूज माटा इंत चीपे मरी दरिद्रम पेट्रोल डीजल रेट वेवल्ड देश नरेंद्र मोदी प्रभुत्म का किशन रेड्डी मंत्री उन् प्रभुत्म का अब कुड़ाइल धर इला कुड़ाइल धर कुड़ाइल धर तक अबद्धा ची मोसम से देशा डीजिल धर पुतर पचन तदपरी राष्ट्र वेड तग्तार धर्ना चाहिए सिग्गुंद इज्जत मन इंत अमायक प्रजर गोरेला पाले मेम तग्या इदा इध नीचा इधरा परपाल देशा परपाल प्रभुत्म से गोपतन इधी इदेम दंदा अंडी नाकु अर्थं कादु डेफिनेट गा वीळ्ळु मुंचेटोळ्ळु तप्प मंचि चेस्तोळ्ळु कादु तेलिपोयिंदि इप्पुडु रैतुल व्यतिरेक पार्टी 100% किशन रेड्डी माटदा रैतुलतो मोडी उंडु रैतुलतो मोडी उंडु कोनुमनि बाइल रैस कोनुमनि नुव्वंत गोप्पोडु अयिते अच्छे कोनरा को केन्द्र तो माटाता चु ने पड़ते 75 लक्षल एकर बड़ी मैं रेडी उन्मा ये उठा मैं वादा एवं मोसम से रैतु बंटे वाल कुंपल आरीपाले
గందరగోళం తెలియదు కదా ఇక్కడ తెలంగాణ మళ్ళీ రైతుల ఆత్మహత్యలు పునరావృతం కావన్నా ఇది చాలా భరించరానటువంటి మాటలు ఇలా అదని మాట్లాడియాల అగ్రికల్చర్ పాలసీ నీకు ఎరక తోక అగ్రికల్చర్ పాలసీ మాకు ఎందుకు లేదు అగ్రికల్చర్ పాలసీ బ్రహ్మాండ అగ్రికల్చర్ పాలసీ లేకపోతేనే 141 లక్షల రూపాయల బియ్యం ఇచ్చిన మనకు పోయిన సంవత్సరం अद्ता का वर्ड पड़ी बाइल रईस अटवा को भाई चपंटे अभी अच्छे अट अंत वाट मुख्य मूड चूट दिखे चूपच कैबिनेट मंत्री बाध्यता गल व्यक्ति रिज्ञप्ति तप ने केसीआर गमर्शन केसीआर तिटा कोसमो नीने पत्रिका विलेकर सवेश मल्ल सायंकाल रात्रि मुख्यमंत्री गार आकाश ऊड़ पड़न ने बदल टीआरएस पार्टी कूल प्रभुत् निटाड़ी గంట గంటనర పైగా కిట్లపురాణం తీసుకున్నారు నేను ఆశ్చర్యపడలేదు ఆయన వారు ఒక అభద్రతా భావంతో ఉన్నారు కాబట్టి అలా మాట్లాడుంటారని చెప్పి ఇప్పుడు కూడా నేను భావిస్తున్నాను నేను మంత్రి అయినప్పటి నుంచి నేను మంత్రి కావడమే వాళ్ళకి ఇష్టం ఉండదో లేదో వాళ్ళకి నేను ఒక సాధారణ రైతు కుటుంబం నుంచి వచ్చాను 40 సంవత్సరాలు పార్టీ కోసం సిద్ధాంతం కోసం నేను నమ్మిన పార్టీ అభివృద్ధి కోసం నాకు తోచిన విధంగా ప్రజా సమస్యల మీద నిరంతరం పోరాటం చేస్తా ఒక విద్యార్థిగా 80 లో సెక్రటరీట్ ముందు ధర్నా చేసి అరెస్ట్ కావడంతో మొదలుపెట్టి ఈ రోజు వరకు అనేకమైనటువంటి మంత్రి అయ్యేంత వరకు కూడా నేను అనేక పోరాటాల్లో పాల్గొన్నాను తెలంగాణ ఉద్యమంలో 20 రోజుల తెలంగాణ పోరాట యాత్ర చేపట్టి 333 మీటింగులు మాట్లాడాను ఢిల్లీలో 2 సార్లు ధర్నా చేశాను జాతీయ నాయకత్వాన్ని ఒప్పించాను తెలంగాణ సాధన కోసం రాజ్యసభలో బిల్లు పాస్ అవుతుందో లేదో అనుమానం వచ్చినప్పుడు అందరూ వ్యక్తం చేసినప్పుడు కేంద్ర ప్రభుత్వం మీద ఒత్తిడి దేవడం కోసం గాని రాజ్యసభ సభ్యుల మీద ఒత్తిడి దేవడం కోసం ఏపీ భవన్లో నిరవధిక ఉపవాస దీక్ష చేపట్టాను చివరకు బిల్లు పాస్ అయిన తర్వాత జేసి చైర్మన్ అయినటువంటి కొదండరామ్ గారు కేసీఆర్ కుటుంబ సభ్యులు కేసి జేసి జాతీయ నాయకులు అందరూ వచ్చి అక్కడ అంబేద్కర్ విగ్రహం దగ్గర తీసుకొచ్చి అక్కడ జ్యూస్ ఇచ్చి తెలంగాణ బిల్లు రాజ్యసభలో పాస్ అయిన తర్వాత నా దీక్షను విరమింపజేశారు ఈ రకంగా ఎన్నో ఉద్యమాలు చేసి పైకి వచ్చాను కానీ కేసీఆర్ గారికి ఎందుకో నేను అంటే చాలా కోపము బాధను అర్థం కాదు 2.5 సంవత్సరాలు కావస్తుంది నేను మంత్రి అయిన తర్వాత అమిత్ షా గారితో మాట్లాడి రాష్ట్ర ముఖ్యమంత్రి గారిని కలిసి మర్యాదపూర్వకంగా కలుస్తారంటే కలువు తప్పలేదన్నాడు అనేక సార్లు ఫోన్ చేసినా ఫోన్ లో కూడా రాలేదు అపాయింట్మెంట్ అడిగాను అలా ఆఫీస్ వచ్చి కంటసే కలిసిపోతాను హోమ్ మినిస్టర్ గారు స్టేట్ మినిస్టర్ ఉన్నారు అపాయింట్మెంట్ ఇవ్వలేదు గౌరవ పార్లమెంట్ సభ్యుడు సంతోష్ గారితో మాట్లాడారు లేదన్న తప్పకుండా అపాయింట్మెంట్ ఇస్తానని చెప్పారు ఇంతవరకు అపాయింట్మెంట్ రాలేదు ఈ రోజు కూడా ఢిల్లీలోకి వచ్చి ఒక కేంద్ర మంత్రి ఉన్నాడు ఒక తెలంగాణ బిడ్డ ఉన్నాడు వారి సహకారం తీసుకుందామని కేంద్ర ప్రభుత్వం ఈ రోజు ప్రయత్నం చేయాలి రాష్ట్ర ప్రభుత్వం ఏ రోజు కూడా ప్రయత్నం చేయలేదు
చీఫ్ సెక్రటరీ కావచ్చు, ముఖ్యమంత్రి గారు కావచ్చు, ఏ రోజు కూడా చిన్న చూపే పర్వాలేదు, నా వంతు ప్రయత్నంగా తెలంగాణ అభివృద్ధి కోసం అనేక రకాలుగా ప్రయత్నం చేస్తా ఉన్నాను, కేంద్ర ప్రభుత్వం నుంచి రావాల్సినటువంటి అన్ని రకాలుగా కృషి చేస్తా ఉన్నాను. అది రామప్పావు కావచ్చు, భద్రాచలము రామసర్కుట్లో చేర్పించడం కావచ్చు, లేక టూరిజం సంబంధించినటువంటి ప్రణాళిక కావచ్చు, అన్ని చూపు రూపొందిస్తున్నాం. నాకేం బాధ లేదు మీరు అంత అసహ్యంగా రండా అని మాట్లాడినా కూడా, ప్రజలు తెలంగాణ ప్రజలు నిర్ణయిస్తారు, ఎవరు ఏమిటో ప్రజలు నిర్ణయిస్తారు. నేను ఏ రోజు కాదు, నేను గత 15 సంవత్సరాలు శాసనసభ్యుడిగా అసెంబ్లీలో ఉన్నాను, ఏ ఒక్కరోజు కూడా ఏ ముఖ్యమంత్రి అయినా నేను అసభ్య పదజాలం ఏ రోజు కూడా ఎవరి పట్ల ఉపయోగించాను. ఎవరైనా ఉపయోగిస్తే బాధపడతాను. ఒకరోజు నేను శాసనసభలో వెళ్ళుకో వెళ్తే, పొరపాటున వెళ్ళోకి వెళ్తే, ఫస్ట్ టైం నా లైఫ్ లో అసెంబ్లీలో 15 సంవత్సరాలు ఉంటే ఒకరోజు వెళ్ళోకి వెళ్తే, మరుసటి రోజు ఉదయమే రాత్రి అంతా నిద్రపోలేదు, నేను మరుసటి రోజు ఉదయమే వెళ్ళి నేను స్పీకర్ గారిని సభను క్షమాపణ కోరుకున్నాను. నేను వెళ్ళోకి వచ్చినాను, నా జీవితంలో మొదటిసారి శాసనసభలో అనేక సార్లు ప్రభుత్వాన్ని అనేక రకాలుగా ఒత్తిడి చేసి అనేక సమస్యలు పరిష్కారం చేసిన వ్యక్తిని. స్వర్గీయ నరసింహం గారు ఉన్నప్పుడు సిపిఎం శాసనసభ్యుడు, కలిసి మేము పోరాటం చేసేటువంటి వాళ్ళు, రాజకీయాలకు అతీతంగా పరాజయ సమస్యల మీద పోరాటం చేసేటువంటి. మరి ఈరోజు అటువంటి నా పైన పిరికి పంద ఏమీ మాటలు మాట్లాడారు, నేను మళ్ళీ చెప్పడము సబబు కాదు, మళ్ళీ ఆ రకంగా ఆ స్థాయి దిగజారడం కూడా సబబు కాదు. వారికి వారి యొక్క నైతికతకే నేను వదిలివేస్తా ఉన్నాను. తెలంగాణ ప్రజలు అన్నీ గమనిస్తూ ఉన్నారు. నేను ఒక సాధారణ రైతు కుటుంబం నుంచి వచ్చినటువంటి వ్యక్తిని, ఒకటి మాత్రం మనవి చేయదలుచుకున్నాను, నేను మీరు ఏదైతే గడ్డ మీద ఏదైతే భాష మాట్లాడుతూ ఉన్నారో, నేను ఆ గడ్డ మీదనే పుట్టి పెరిగాను. నేను ఒక రైతు కుటుంబానికి సంబంధించిన వ్యక్తిని, మీ మాటలకు మీ తిట్లకు భయపడే వ్యక్తిని కాదు. నేషన్స్ ఫస్ట్ గా పనిచేసేటువంటి పార్టీలో ఒక సాధారణ కార్యకర్తను, ఈరోజు కేంద్ర మంత్రి కావచ్చు, కేంద్ర మంత్రి శాశ్వతం కాదు, నా అది ఉండాలని కూడా నేను కోరుకోను, కానీ పార్టీ నా జెండా, నా రాష్ట్రము నా ప్రజలు నాకు ముఖ్యం. కానీ ముఖ్యమంత్రిగా ఉన్నటువంటి వ్యక్తి ఆ భాష ఉపయోగించడం ఏదక సమంజసమో వారికి చెప్పాల్సినటువంటి అవసరం. ఈ ముఖ్యమంత్రి స్థానంలో ఉన్నటువంటి వ్యక్తి ఆ రకమైనటువంటి అసభ్య పదజాలాన్ని ఉపయోగించవచ్చా? ఆ రకంగా రాష్ట్ర ప్రజలకు కానీ దేశ ప్రజలకు కానీ అదేమైనా ఆదర్శమా? విమర్శించడానికి మాటలు లేవా? అసభ్య మాటలే మాత్రమే ఉంటాయా? ప్రజాస్వామ్యబద్ధంగా నాగరిక భాషలో విమర్శించలేమా? మీరు ఎవరో పత్రికా విలేకరులను జైల్లో పెట్టారు కొంతమందిని, మీ మీద మాట్లాడినప్పుడు మీరు జైల్లో పెడతారు, మీరు మాత్రం విమర్శించవచ్చా? నాకు ఒకటే బాధ, నన్ను తిట్టారని కాదు, సీఎం యొక్క స్థానానికి తగ్గించి మాట్లాడుతున్నారే వ్యవహరిస్తున్నారనేటువంటి బాధ. నేను రైతులకు ధైర్యం ఇచ్చే ప్రయత్నం చేశాను తప్ప ఆయనను వ్యక్తిగతంగా విమర్శించాలని కాదు. ఒకటే మాట అన్నాను, ఫలితాలు వచ్చిన మరుసటి రోజే కేంద్ర ప్రభుత్వం మీద పత్రికా విలేకరుల సమావేశం పట్టి విరుచుకుపడ్డాడు. దీనికి
హుజూరాబాద్ ఎన్నికల ప్రభావం వారి మీద ఉన్నట్టుందని పదే పదే చెప్పారు. అది వాస్తవం. ఇప్పుడు కూడా అదే మాట చెప్తాను, దానికే కట్టుబడి ఉన్నాను. మీరు అపద్ధత భావం ఉంది కాబట్టి గంటన్నర సేపు తిట్టిన తిట్టి తిట్టకుండా తిట్టారు. నరేంద్ర మోడీ గారిని తిట్టారు, సిగ్గు లజ్జ అనుకుంటా మాట్లాడారు. ఏమీ పర్వాలేదు, ప్రజల కోసం ఎన్ని మాటలన్నా పడతాం. తెలంగాణ రాష్ట్రం కోసం గతంలో కూడా కష్టపడ్డాము, ప్రజల కోసం కష్టపడ్డాము, జైలుకి వెళ్ళాము, అది మిలియన్ మార్చిలో వెళ్ళాము, సాగర్ ఆనంద్లో వెళ్ళాము, రైలు రోకలో వెళ్ళాము, ఢిల్లీలో 2 సార్లు ధర్నా చేశాము, లాట్చాడు తిన్నాము, గాయాలైనాము, హాస్పిటల్ అడ్మిట్ అయ్యాము ఢిల్లీలో. పోరియాత్ర తెలంగాణ పోరియాత్ర నిర్వహించాము, జేఏసీలో కీలక పాత్ర పోషించాము, అధ్యక్షుడిగా ఉండి జాతీయ నాయకత్వాన్ని ఒప్పించాను. రాజ్నాథ్ సింగ్ గారు అధ్యక్షుడిగా ఉన్నప్పుడు సుష్మా స్వరాజ్ గారిని ఒప్పించి తెలంగాణ యొక్క ఏర్పాటుకు అనేక రకాలుగా నా వంతు ప్రయత్నం చేశాను. పర్వాలేదు, ఆ క్రెడిట్ అంతా మీకే రావచ్చు. మీరు ప్రారంభించిన ఉద్యమం కావచ్చు. జయశంకర్ గారు కానీ, కోదండరాము గారు కానీ, స్వామిగౌడ్ గారు కానీ, అనేక మంది కవులు, గద్దార్ గారు కానీ, విమలా గారు కానీ, అనేక మంది కవులు కళాకారులు పక్కకు నెట్టేసి ఉండొచ్చు మీరు, కానీ అసభ్యంగా మాట్లాడము. వచ్చిన తెలంగాణను ఈ రకంగా మిగులు బడ్జెట్తో ఉన్నటువంటి తెలంగాణను ఈరోజు అప్పుల తెలంగాణగా మార్చి మీరు కేంద్ర ప్రభుత్వాన్ని విమర్శిస్తారు.